국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 용왕림의 노여움은 언제 풀릴까요? 여전히 풍랑과 강풍특보가 발효 중입니다. 게다가 제주도 산지를 비롯해 충청도와 전라도는 대설경보까지 내려졌는데요. 출조 가능한 포인트가 있다고 해도 많은 눈이 내려 고된 여정이 예상됩니다. 전반적인 바다 낚시 지수입니다. 연일 붉은 기운이 감돌고 있습니다. 애꿎은 낚싯대만 만지작거리게 되는데요. 다행히 남해안 몇몇 포인트는 낮은 파고 덕에 보통지수 보이는 곳이 있습니다. 권역별로 알아보시죠. 서해안 신시도에서 유일하게 보통지수 들어왔습니다. 물결 아주 잔잔하네요. 0.1m가 되겠습니다. 다만 바람이 초속 약 9m로 다소 강하게 불겠습니다. 바람의 소지품이 날아가지 않도록 관리 잘 하시고요. 바람이 부는 방향을 고려해 자리 잡으시기 바랍니다. 남해안 거제도와 부산 남부, 신지도에서 나란히 보통 뛰겠습니다. 세 포인트 모두 파고 낮겠습니다. 다만 거제도와 부산 남부는 초속 약 11m의 강풍이 불겠습니다. 바람이 강한 편이어서 예상 파고보다 더 높아질 수 있다는 점 참고하시죠. 동해안을 바라보니 안타까운 마음만 듭니다. 전 포인트 매우 나쁨 들어왔습니다. 특히 울산은 바람 초속 약 15m가 되겠습니다. 나무 전체가 흔들리는 강력한 바람이니 출조는 삼가시기 바랍니다. 제주 연안도 동해안과 상황이 같네요. 특보의 영향으로 매우 나쁨이 가득합니다. 추자도는 물결 1.5m로 높게 일겠으니 해안가 출입도 피하시고요. 출조보다는 다른 여가 활동으로 시간 보내시는 게 좋겠습니다. 지금까지 내일의 바다낚시 지수였습니다.